Nagapuri Ramesh, Dronacharya Award, National Coach Athletics. So ఈ ట్రాక్ మేము ఆల్రెడీ వి స్టార్టెడ్ ట్రైనింగ్ ఇక్కడ. దూతి చంద్ ఇస్ ద ఫాస్టెస్ట్ ఉమెన్ ఆఫ్ ఇండియా అండ్ ఏషియన్ గేమ్స్ మెడలిస్ట్. మేము ట్రైనింగ్ చేస్తున్నాం. ట్రాక్ చాలా ఫాస్ట్ ఉంది, ఎందుకంటే టైమింగ్స్ కూడా చాలా మంచి టైమింగ్స్ పడుతున్నాయి. మోర్ ఓవర్ దే కేమ్ ఫార్వర్డ్ టు ఎక్స్టెండ్ టు ట్రైనింగ్. అది చాలా వెరీ గ్రేట్ థింగ్. మన ఎందుకంటే అథ్లెట్స్ అంతా అక్కడ గచ్చిపూరిలో కొంచెం ట్రాక్ హార్డ్ అయిపోయింది. దిస్ ట్రాక్ ఈజ్ నౌ బూన్ ఫర్ హైదరాబాద్. అండ్ ఇంకా బ్యాడ్మింటన్ ఐ థింక్ ఒకటే ఇవాళ రేపు సిటీలో ఏంటంటే గ్రౌండ్స్ ఎక్కడ ఉంటాయి, స్కూల్ ఎక్కడ ఉంటుంది, ఇల్లు ఎక్కడ ఉంటుంది. దట్ ఈస్ ద బిగ్గెస్ట్ ఛాలెంజ్. స్కూలు ఫెసిలిటీస్ అది కూడా ఇక్కడి నుంచి స్ట్రైట్ అవే వీ కెన్ ప్రొడ్యూస్ ఇంటర్నేషనల్ లెవెల్, అలా ఉన్నాయి ఈ ఫెసిలిటీస్. సో మిగతా ఈ స్టాన్లీ జోన్స్ ఈజ్ టెక్నికల్ కమిటీ చైర్మన్ ఆఫ్ ఇండియా అండ్ ప్రెసిడెంట్ ఆఫ్ తెలంగాణ. సో హీ విల్ స్పీక్.